เอา สวัสดีครับเพื่อนๆ มื้อนี้บ่าวกึ้นได้บักหุ่งเหิมมาเด้อพี่น้องเด้อ บ่าวกึ้นสิทำการตำมะละกอห่าน หรือบักหุ่งเหิม บ้านผมเอิ้นเนาะ เฮามาผ่านเปลือกก่อนพี่น้อง ผ่านเปลือกก่อนเด้อพี่น้องเด้อ ตอนแรกมาผ่านเปลือกบักหุ่งก่อนพี่น้อง ผ่านเปลือก โอ้ เหิมคักขนาดพี่น้อง ผ่านเปลือกก่อนเด้อพี่น้อง นี่พี่น้อง โอ้ บักหุ่ง บ่าวกึ้นผ่านเปลือกเรียบร้อยครับ ตำจักครึ่งหน่วยครับ มื้อนี้ตำจักครึ่งหน่วยเนาะ ตำพริกก่อนนะครับผม มา ต้องเอาบักหุ่งใส่เลยบัดนี้ ผักบักหุ่งใส่เลยพี่น้อง จั่งได้หยำเนาะ บักหุ่งเหิมนะพี่น้อง ตอนใหญ่เลยพี่น้อง มันเป็นบักหุ่งเหิมเนาะ พี่น้อง พี่น้อง มาปรุงรสเลยพี่น้อง ปรุงรสเลย ใส่มะเขือเทศเข้าไป ใส่มะเขือเทศเข้าไป มะเขือเทศเข้าไป ใส่ปลาร้า ปลาร้าต้มสุก ปลาร้าสิริพรต้มสุกด้วยพี่น้อง น้ำตาลไม่ต้องใส่นะครับ น้ำตาลเราไม่ใส่ เราชิมดูก่อน เพราะว่าเป็นมะละกอ มะละกอห่าน มันสิหวานนะพี่น้อง อันนี้ก็ พี่น้องเนี่ย สีสันสิมา ครับ แซ่บนะพี่น้อง เรียบร้อยพี่น้อง เรียบร้อยแล้ว เทบัด เทก่อน เทก่อน มา เทกันพี่น้อง พี่น้องเอ้ย บาด เสียงขูดครก น่ารับประทานมากๆเลย เบิ่งพี่น้องบัด ว้าว ผักครบครันเลย โอ้ เป็นตาแซ่บพี่น้อง มีกากหมูด้วยนะพี่น้อง ใส่กากหมูนำเนี่ย น่ากิน น่ากิน ได้เวลากินเลยเด้อพี่น้อง ไป เฮาไปกินบัดนี้ โอ้ ก่อนสิไปกินพี่น้อง ก่อนจะไปกิน บ่าวกึ้นบ่ได้ซื้อขนมจีนมาเนาะ บ่าวกึ้นสิเอาเส้นนี้แทนนะพี่น้อง เส้นก๋วยเตี๋ยว เส้นก๋วยเตี๋ยว เอาลวกเส้นก๋วยเตี๋ยวใส่แทนนะครับ เมี่ยงกับตำบักหุ่งเนาะ บ่าวกึ้นบ่ได้ซื้อขนมจีนนะครับ เส้นหมี่ เส้นเล็กเนาะ เส้นเล็ก บ่าวกึ้นก็สิลวก ลวกเมี่ยง เมี่ยงกับนั่นพี่น้อง เมี่ยงกับตำบักหุ่ง บ่ต้องหลายครับพี่น้อง เอาพอดี เอาพอดี ไม่ต้องเยอะ พอดีกิน นี่หม้อฮ้อนนะ ลวกเส้นก๋วยเตี๋ยวได้พี่น้อง เรียบร้อยพี่น้อง นี่สุก เส้นสุกเรียบร้อยแล้ว เส้นสุกเรียบร้อยแล้ว เส้นสุกเรียบร้อยพี่น้อง เหยาะน้ำมันลงนิดนึงนะ น้ำมัน เฮาบ่มีน้ำมันเจียว เฮาก็ใส่น้ำมันพืชไปจักหน่อยพี่น้อง บ่ให้มันติด เพราะบ่ให้ติดเนาะ บ่ให้เส้นพันกันเนาะ บ่ให้เส้นพันกันพี่น้อง ใส่น้ำมันพืชหน่อยนึง นี่ได้การพี่น้อง ได้การแล้ว ใส่นี่เลย ใส่ลงนี่เลยพี่น้อง สวยงามเลยบัดนี้พี่น้อง เฮ้ย สวยงามแล้ว สวยงามแล้วพี่น้อง สวยงาม ได้เวลากินแล้วบัดนี้ไป สวยงาม ได้เวลารับประทานแล้ว ตำมะละกอห่านนะครับ ไป เราไปรับ มาพี่น้อง ได้เวลากินแล้วบัดนี้ โอ้ ตำบักหุ่งเหิมพี่น้องเอ้ย มา เมี่ยงก่อน คำแรก คำแรก ชิมเบิ่งตู้เป็นจั่งใดนี่ แซ่บบ่ นี่ บ่มีข้าวปุ้นก็เอานี่ใส่พี่น้อง เส้นก๋วยเตี๋ยว เส้นก๋วยเตี๋ยว โอ้ย มายงมายางเลยพี่น้อง ยางๆ โอ้ยนะ คำแรก คำแรก แซ่บนำกันเด้อพี่น้องเด้อ มา แบบ